심각한 무호흡증이 동반된 코골이 환자에서 수면제나 술을 마시는 것은 독약을 먹는 것과 똑같습니다. 그 이유는 술이나 수면제로 인해서 기도가 좁아져서 숨을 안 쉬게 될 때 뇌는 살려고 깨어나서 기도를 넓게 하려고 하는데 술이나 수면제가 뇌를 억눌러서 깨어나는 걸 막는 것이니 독약과 똑같은 겁니다. 평소에는 코를 안 고지만 술을 마시거나 수면제를 복용하게 되는 경우에 심각한 코골이가 나타날 수 있으니 무호흡증이나 매일매일 습관적으로 코를 고는 사람들은 술을 마시지 않아야 되고 수면제를 복용하는 데 제한하셔야 됩니다.